장민아 생일 축하한다! 장민아 생일 축하한다! 장민아 생일 축하한다! 장민아 생일 축하한다! 왜 이렇게? 장민아 생일 축하한다! 맞어 맞어! 언제였지? 아 이거 이거. 아 맨 장민아 생일 축하한다! 엄청 많아서 다음 곡 아 자 왔네요 매년마다 저의 생일을 축하해 주기 위해서 여기저기서 이렇게 돌아다니는 글 네 캡쳐본으로도 링크로도 유명한 그 노래 왜왜왜? 그렇습니다. 장민아! 장민아 생일 축하한다! 생일 축하한다! 생일 축하한다! 생일 축하한다! 진짜 정신이 혼미하네요 지금 진짜 형님 팬이었거든요. 그럼 저희 노래 무슨 노래 좋아하셨어요? 창민아 생일 축하한다! 아 잠깐만요. 창민아 생일 축하한다! 창민아 생일 축하한다! 설마? 열정만수로 그래라! 유노! 유노입니다! 대박! 이거 이거! 창민아 생일 축하한다! 야! 좀 걸렸어 창민아 생일 축하한다 생일 축하한다 창민아 제 생일은 대체 언제 끝나는 거죠? 생일 축하해 창민 그만하시죠 창민아! 쏘로 축하하라! 창민아! 쏘로 축하하라! 창민아! 쏘로 축하하라! 나 당황했어 나 당황했어 나 당황했다 유노윤호 치는데 유노윤호 1번 유노윤호 2번 유노윤호 생일 축하한다 그만하세요 진짜 그만 제가 이거 보여드릴게요 아이! 보여드려야지 이거는 뭐 창민아 생일 축하한다! 창민아 생일 축하한다! 야! 유노윤호 쳤는데 이래도 날아갈 것 같은데 진짜 생일 축하한다 그래서 무슨 문제야? 오늘의 주제는 소액입니다 케이? 케이? 갑자기? 오늘의 주제는 우리가 흔히 생일 축하한다 생일 축하한다 많이 조심해 이럴 때 보면 대박 창민아 솔로 축하한다! 감사합니다! 오늘 창민아 솔로 축하한다 한우 모듬이 지금 떠 있기 때문에 왜? 다 같이 창민아 정답 축하한다! 못 맞추면 excuse me! 동방신기 멤버인 우리 유노윤호 분의 축가가가 있겠습니다 참 좋습니다 Oh no Oh yeah 20년 동안 내 파트너로서 함께해준 최관창민 그러면 축하한다! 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 ㅋㅋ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  다음 영상에서 만나요.